హలో గైస్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. ముందుగా ఎవరైతే మన ఛానల్ని ఫస్ట్ టైం చూస్తారో వాళ్ళైతే సబ్స్క్రైబ్ అయితే చేసుకోండి. అలాగే పక్కనున్న బెల్ ఐకాన్ని ప్రెస్ చేయండి. నేను పెట్టే లేటెస్ట్ వీడియో అనేవి మీకు నోటిఫికేషన్ ద్వారా వస్తాయి. ఈరోజు అక్బర్ పోల్ట్రీ ఫామ్ రెగ్యులర్గా మనం చేసే వర్క్ అనేది ఈ వీడియోని అయితే నేను చూపించడం అయితే జరుగుతుంది. ఈ వీడియోని అయితే ఎక్కడ స్కిప్ చేయకుండా మీరైతే చూడండి అండ్ సబ్స్క్రైబ్ అయితే చేసుకోండి. మనం స్టార్టింగ్ రాగానే ఫస్ట్ ఆఫ్ ఆల్ అయితే మనము డ్రెస్ అయితే చేంజ్ చేసుకొని ఇప్పుడు పొట్టు అయితే దున్నడం అయితే అవుతుంది. సో పొట్టు దున్నిన కంప్లీట్ అయిపోయాక మనము మళ్ళీ మీరు చూస్తున్నారా, ఇప్పుడు వన్ సైడ్ పరదా అనేది మనం డౌన్ చేసుకోవాలి, ఎందుకంటే స్మెల్ అనేది వెళ్ళిపోవాలి. ఇప్పుడు వన్ సైడ్ అయితే పరదా అయితే నేనైతే ఇప్పుడు డౌన్ చేస్తున్నాను. సో ఇది డౌన్ చేసిన కంప్లీట్ అయిపోయిన తర్వాత మళ్ళీ ఆటో డింకర్లు అనేవి ఉంటాయి కదా, సో ఆటో డింకర్లు అనేది క్లీన్ చేసుకోవాలి. ఇప్పుడైతే ఇవి కంప్లీట్ అయిపోయిందండి. సో ఆటో డింకర్ మీరు చూస్తున్నారు కదా, బ్లీచింగ్ పౌడర్ పెట్టి మనము వీటిని క్లీన్ చేస్తున్నాము. ఎందుకంటే అవి అలా పెట్టి క్లీన్ చేస్తేనే మనకు ఎలాంటి డిసీజ్ లేకుండా ఉంటుంది కాబట్టి నేను ఆ విధంగా క్లీన్ చేస్తున్నాను. సో ఇది కంప్లీట్ అయిపోయిన తర్వాత మళ్ళీ మనం చేయవలసిన పని ఏంటంటే, సో ట్యాబ్లెట్ అనేది మనం వేసుకోవాలండి. ఆ ట్యాబ్లెట్ అనేది మీకు చూపిస్తాను. ఇదే అండి మనకు వాటర్ ఫిల్టర్ది, సో అక్వా ట్యాబ్ అంటారు. సో ఇప్పుడైతే నేను ఆల్రెడీ ఇంతకుముందు చేసిన ట్యాబ్లెట్ అనేది కరిగిపోయినాయి. సో మళ్ళీ నేను ఇప్పుడు డబుల్ ట్యాబ్లెట్ అయితే వేస్తున్నాను. ఇది 2 days 3 days దాకా ఉంటుంది. తర్వాత మళ్ళీ మనము చూసుకొని 2 ట్యాబ్లెట్ అయినా లేకపోతే 3 ట్యాబ్లెట్ అయినా వేసుకోవాలి. సో ఇది వేసుకున్న కంప్లీట్ అయిపోయాక మళ్ళీ మనము అస్టిక్ యాసిడ్ అనేది ట్యాంక్లో అయితే వేయాలండి కంపల్సరీ. అది కూడా రెగ్యులర్గా నడవాలి. సో అది కూడా ఉండాలి, అస్టిక్ యాసిడ్ ఉండాలి. ఇంకోటి వచ్చేసి ట్యాబ్ అనేది అక్వా ట్యాబ్లో ట్యాబ్లెట్లు అనేవి ఉండాలి. ఇవి 2 కంపల్సరీ రెగ్యులర్గా చూసుకోవాలి. ఇది అన్నీ కంప్లీట్ అయిపోయాక నేను ఇప్పుడు ఈరోజుకు మోటాలిటీ ఎంత అనేది మనం చూపిస్తున్నాము. సో ఈ మోటాలిటీ అన్నీ తీసి ఇలా పక్కకు పెట్టుకోవాలి. సో ఇప్పుడు మళ్ళీ ఇంకో నెక్స్ట్ పరదా ఏంటంటే, మనం వెనక పరదా అనేది మనం ఎండింగ్ టైంలో తీసేస్తామండి. ఇప్పుడు వర్క్ ఫినిష్ అయిపోయింది కాబట్టి సో ఆ పరదా అనేది నేను కిందికి డౌన్ చేసేస్తున్నాను. సో ఇది డౌన్ చేసేసినాక తర్వాత మళ్ళీ మనం కొంచెం వాటర్ అయితే తీసుకుంటున్నాము. సో 2 hours అయితే మనకైతే వర్క్ అయితే అవుతుందండి. మార్నింగ్ వచ్చినాక మనకు 8:30 9 దాకా అవుతుంది వర్క్ అయితే. ఇప్పుడు కంప్లీట్ అయిపోతుంది. సో కంప్లీట్ అయిపోయినాక తర్వాత మళ్ళీ మనము సో బయటకైతే వెళ్ళిపోతాము. సో బయటకు వెళ్ళిపోయినాక మళ్ళీ మనకు సూపర్వైజరు 1-2 గంటలకు ఇట్లా వస్తాడు. వచ్చినప్పుడు ఆయనకు మోటాలిటీ అనేది చూపిస్తాము. సో మోటాలిటీ చూపించి రాయిస్తాము. సో ఫీడ్ అనేది మనం అయితే ఈవినింగ్ టైం అయితే పోసుకుంటాం. ఓకేనా? ఈ వీడియో కనుక నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ పెట్టండి. Thank you for watching.